อกช้อปปิ้งในวันที่ฝนตก ในวันที่หนาวเยือกเย็นค่ะพี่น้อง บรรยากาศ ฝนตกค่ะพี่น้อง ไก่งวงค่ะ น่ากิน Is that something you can eat? Yeah. What? Yeah. Not this one, though. It's gonna go over on the corner. Look at that. She's trying to bite, Mommy. Look at that. Look at that. No, don't do it. Look at that. Look at that. Watch your fingers. Look at that. No, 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 no. Eat daddy finger. Oh, no, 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 no. Oh, dear. Oh, dear. Daddy! Bye. Oh my God, it is. เอาใจพ่อบ้านค่ะมื้อนี้ ช้อปปิ้งเอาใจพ่อบ้าน Special assistance needed at the pay desk. To your safety while visiting our store. We continue to resupply our store daily with product inventory to ensure you have the items you need, though some items may be limited. We appreciate you visiting Lowe's and look forward to seeing you again soon. Have a Lowe's safe day. ช้อปปิ้งคือเก่าค่ะพี่น้องค่ะ มามามา มื้อนี้พามาร้านเลยค่ะพี่น้องค่ะ ไปแล้วนารินกับพ่อ น่ารักจัง เบิ่งเอาพี่น้อง น่าฮัก น่าฮัก I don't know what's happening. Hey, Mommy, I got Pet fish, let's see. And I have two pet fish. Let's see, let's see. Oh, that's nice, very nice, honey. Here you go. ได้ของแล้วกลับบ้านเนาะค่ะเนาะ ได้ของแล้วก็กลับบ้านค่ะ เบิ่ง เขาเอาคริสต์มาสไลท์ออกมาตั้งแล้วค่ะพี่น้องค่ะ เห็นบ่ นะคะ ซื้อของแล้วกลับบ้าน จับแขนพ่อ เดินตามก้นพ่อ ต้อย ต้อย ต้อยค่ะพี่น้อง เห็นบ่ มาทาร์เก็ตกันค่ะมื้อนี้ เอารถ รถ ตอนนี้กะทอดปลาหมึกกันต่อนะคะ โอ้ย กินแฮงค่ะ ค่ะพี่น้องค่ะ เอาลงไปเลยค่ะ ปางก็จะทอดเบิดเลยทีเดียว มันคือบ่ล่ะนี่พี่น้องค่ะ คือบ่ล่ะนี่ ซี่บ่เนาะ ทอดปลาหมึกแห้งเนาะ น้ำมันหน่อยโพดหรือจั่งใดเนาะนี่เนาะ คั่วปลาหมึกแห้งกันค่ะ คั่วปลาหมึกแห้ง คั่วปลาหมึกแห้ง น้ำมันหน่อยๆ ค่ะ ปางบ่ชอบใส่น้ำมันหลาย เนี่ยค่ะ มันก็เริ่มหดโตเลยเด้อพี่น้อง โอ้ย อากาศดี เอาปลาหมึกแห้ง เอาปลาน้อยแห้งมาคั่วเนาะค่ะเนาะ คั่วใส่ตู้เย็นไว้ ถ้ากินกับตำบักหุ่งเนาะ หาโอกาสดีๆ แบบนี้บ่ค่อยได้เด้พี่น้องค่ะ ถ้าเห็นอากาศดีๆ แบบนี้ฟ้าวแล่นออกมาเลยค่ะ ฟ้าวแล่นออกมาคั่ว คั่วในบ้านบ่ได้ค่ะ ปลาหมึกแห้งเนี่ย กลิ่นแรงแฮง น้องนารินบ่อยู่พอดี เลยถือโอกาสออกมาคั่วเนาะค่ะเนาะ โอ้ย ภูมิใจที่ได้กินหมึกแห้งแล้วทีนี้ อากาศดี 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 เบิ่งหมึกแห้งปางน่าทานเลยทีเดียว แม่นบ่คะ ทอดหมึกแห้งนำกันเนาะพี่น้องเนาะ ตาแซ่บบ่พี่น้อง อากาศเป็นใจมื้อนี้พี่น้อง อากาศเป็นใจเลยได้ออกมาทอดของแห้งนอกบ้านไว้ถ้ากิน ทอดใส่ตู้เย็นไว้ถ้ากิน กับส้มตำ เนี่ยค่ะ เป็นจั่งใดคะพี่น้อง เป็นจั่งใดคะพี่น้อง ตาแซ่บแม่นบ่